హాయ్ ఫ్రెండ్స్, వెల్కమ్ బ్యాక్ టు అవర్ ఛానల్ మోనికా శేఖర్ తెలుగు బ్లాగ్స్. ఎలా ఉన్నారు అనేది కింద కామెంట్ సెక్షన్లో అయితే షేర్ చేసేయండి. సో మేమైతే చాలా బాగున్నాము. మీరు కూడా బాగుండాలని మనస్ఫూర్తిగా కోరుకుంటున్నాను. అండ్ ఈరోజు వీడియోలో నా కిచెన్ క్లీనింగ్ అండ్ ఆర్గనైజేషన్ వీడియో అనేది నేను మీతో షేర్ చేసుకోబోతున్నాను. సో వీడియో అయితే ఎక్కడ కూడా స్కిప్ చేయకండి, లాస్ట్ వరకు చూడడానికి అయితే ట్రై చేయండి. అండ్ వీడియో నచ్చినట్టయితే ఖచ్చితంగా ఒక లైక్ అయితే ఇవ్వండి. మీరిచ్చే ఒక చిన్న లైక్ వల్ల ఇంకొంతమందికి నా వీడియో అనేది పుష్ అవుతుందండి. సో ఖచ్చితంగా ఒక లైక్ అయితే ఇచ్చి వీడియో చూడడానికి అయితే ట్రై చేయండి. సో ఈ వీడియో అయితే కొంచెం లాంగ్ బ్యాక్ వీడియో అండి. అంటే ఒక 20 డేస్ అయితే అవుతుంది ఈ వీడియో అనేది షూట్ చేసి. సో ఈ వీడియో అయితే కొంచెం లాంగ్ బ్యాక్ వీడియోనే అండి. అంటే 20 to 25 డేస్ అయితే అవుతుంది ఈ వీడియో అనేది షూట్ చేసి. బట్ అప్లోడ్ చేయడానికి ఈ మధ్యకాలంలో అయితే వ్లాగ్స్ అనేవి ఎక్కువగా షూట్ చేశాను కదా. సో ఆ వ్లాగ్స్ అన్ని క్లియర్ చేయడం వల్ల ఈ వీడియో అయితే కొంచెం బ్యాక్ అయిపోయి ఉండిపోయిందండి. సో ఇప్పుడైతే ఈ వీడియో అనేది అప్లోడ్ చేస్తున్నాను. నేను నా కిచెన్ని ఎలా ఆర్గనైజ్ చేసుకున్నాను, అలానే ఎలా క్లీనింగ్గా ఉంచుకుంటాను అనేది అయితే ఈ వీడియోలో నేను చూపించేస్తాను. సో ఫస్ట్ అయితే నేను ఎప్పుడైనా కిచెన్ అనేది క్లీన్ చేసేసేటప్పుడు ఏవైతే తోమాల్సిన సామాన్లు ఉంటాయో అవన్నీ కూడా ఫస్ట్ అయితే సింక్లో వేసేసుకుంటానండి. ముందే తోమేసి పెట్టేసుకోవడం వల్ల మనం మిగతా పనులన్నీ చేసేలోపు ఇవన్నీ పూర్తిగా ఆరిపోతాయండి. సో ఈ బుట్టనైతే నేను ఉల్లిపాయలు, టమాటీలు అలానే క్యారీ బ్యాగ్స్ అవి పెట్టుకోవడానికి అయితే యూజ్ చేస్తానండి. ఇలా క్లీన్ చేసేసాక నేను దీన్ని స్టోర్ రూమ్లో కానీ లేదంటే బయట వరండాలో కానీ ఆరిపెట్టేసుకుంటానండి. ఇలా నేను 20 to 25 డేస్కి అయితే ఒకసారి క్లీన్ చేసేసుకుంటూ ఉంటానండి. డీప్ క్లీనింగ్ అయితే 3 monthsకి ఒకసారి అలా పెట్టుకుంటాను. మ్యాక్సిమం ఇంట్లో సామాన్లన్నీ కడుక్కునేవి చేసుకునేవి ఒక 20 days 15 డేస్కి అట్లా ఒకసారి, అంటే దుమ్ము పట్టిన దాన్ని బట్టి నేను క్లీన్ చేసుకుంటూ ఉంటాను. అండ్ మాకు ఈ ఇంట్లో మెయిన్ మైనస్ పాయింట్ ఏంటంటే కబోర్డ్స్ అనేవి చాలా తక్కువ అండి. సో ఆ కబోర్డ్స్లోనే నేను ఆర్గనైజేషన్ చేసుకోవాలంటే నాకు చాలా కష్టం అవుతుంది. సో ఇక్కడైతే మాకు బియ్యం అది పెట్టుకునేదాన్ని ఇంతకుముందు. సో ఇప్పుడు పెట్టుకోవట్లేదు, ఎందుకంటే డ్రమ్ తీసుకున్నామండి. బియ్యం డ్రమ్ తీసుకున్నాక ఈ డోర్స్ అవి కొత్తగా చేయించారు కదా. సో వీటి వల్ల మాకు డ్రమ్ అది పెట్టుకోవడానికి అయితే కరెక్ట్గా అవైలబుల్గా అనిపించట్లేదు. సో కాబట్టి ఇంకా నేను ఈ సామాన్లు, అంటే వాడుకునే సామాన్లన్నీ ఇక్కడ పెట్టుకుందాం అన్నట్టు ఇంకా ఇలా ఆర్గనైజేషన్ అయితే చేసుకుంటున్నాను. ఆడవాళ్ళు ఎప్పుడు కిచెన్లోనే ఎక్కువ టైం అయితే స్పెండ్ చేస్తాం కదండి. సో కిచెన్ అనేది క్లీనింగ్గా ఆర్గనైజింగ్గా ఉంటే మనకు కూడా అక్కడ ఎక్కువ వంట చేయాలి అన్న ఇంట్రెస్ట్ అయితే వస్తుంది. సో ఇక్కడైతే నేను కుక్కర్స్ అలానే తెపాలాలు ఇలాంటివి ఏవైనా పెద్ద వస్తువులు ఉంటే అవి అయితే నేను ఇక్కడ పెట్టేసుకున్నాను. సో ఇది ప్రెజెంట్ అయితే ఇలా ఉండింది. అండ్ ఇక్కడైతే నేను మా కబోర్డ్ అయితే క్లీన్ చేసేసుకుంటున్నాను. సో చెప్పాను కదండి, మాకైతే కబోర్డ్స్ చాలా తక్కువ అండి. సో ఇదేంటంటే పైన ఉండే కబోర్డు ఓన్లీ ఇదొక్కటే కబోర్డ్ అండి. మాకు కిందనంతా కూడా స్టోరేజ్కి పెట్టుకోనికి ఇచ్చారు, బట్ అది కూడా ఎక్కువ కబోర్డ్స్ అయితే లేవు. సో సామాన్లు పెట్టుకోనికి అయితే అంత పాసిబుల్గా అనిపించదు. సో ఇక్కడ ఏంటంటే నేను ఫిల్అప్ చేసుకుంటున్నానండి. ఈ డబ్బాలన్నీ నేను ఆల్రెడీ కడిగేసి పెట్టుకున్న డబ్బాలే. సో కాబట్టి ఇప్పుడైతే ఏవైతే ప్యాకెట్స్తో పెట్టేసి ఉంచేసానో అవన్నీ కూడా ఫిల్అప్ చేసుకుంటున్నాను. సో నేను ట్రాన్స్ఫర్ అవుతుంది అని చెప్పేసి ఈ డబ్బాలన్నీ కూడా తీసేసి ఒక కవర్కి అయితే పెట్టేశానండి. మళ్ళీ ఇప్పుడు క్యాన్సిల్ అయింది కాబట్టి అన్నీ తీసి రీఆర్గనైజేషన్ అయితే చేసుకుంటున్నాను. అండ్ ఇవి వచ్చేసి మా డైట్కి సంబంధించినవి. మా హస్బెండ్కి డైట్ చేస్తున్నాను కదండి. సో దానికి సంబంధించిన సామాన్లు అన్నీ కూడా నేను అటువైపు పెట్టేసుకుంటున్నాను. అండ్ ఈ డబ్బాలు ఆర్గనైజేషన్ చేసుకునేటప్పుడు నేను ఏవైతే ఎక్కువగా వాడతానో అవి అయితే పైన పెట్టుకుంటున్నాను, ఏవైతే తక్కువగా వాడతానో అవన్నీ కూడా కిందనైతే పెట్టేసుకుంటున్నాను. సో ఈ సైడ్కి అంతా కూడా మా డైట్కి సంబంధించింది, అంటే మా హస్బెండ్ డైట్కి సంబంధించింది. నేను తనకు కావాల్సినవన్నీ కూడా ఇలా పాసిబుల్గా ఉండేలాగా పెట్టేసుకుంటున్నాను. సో ఇలా మనకు కావాల్సినవి ముందుగా పెట్టుకోవడం వల్ల మనకి వంట చేసుకునేటప్పుడు తీసుకోవడానికి వీలుగా ఉంటుందండి. సో నేనైతే వంట చేసేటప్పుడు అన్నీ ముందుగా అయితే తీసి పెట్టుకోను. సో ఎప్పుడు ఏది కావాలంటే అప్పుడు అది తీసేసి పెట్టుకొని మళ్ళీ అయిపోయినాక మళ్ళీ అదే ప్లేస్లో అయితే పెట్టేస్తాను. సో నాకు ఈ స్టోరేజ్ డబ్బాలు అయితే చాలా బాగా హెల్ప్ అయినాయి. ఇవైతే నేను ఆన్లైన్లో చూసానండి, బట్ నేనైతే బయట విశాల్ మార్ట్లో తీసుకున్నాను. అండ్ ఇవన్నీ కూడా పైన డబ్బాలండి. ఇవి జస్ట్ దుమ్ము పట్టేసినాయి అంతే. ఇంకా దుమ్ము అయితే తుడిచేసాను. ఇంకా వీటిని అయితే క్లీనింగ్ అయితే చేసుకోలేదు. అండ్ నేను కింద కబోర్డు పెట్టేశాక నాకు గుర్తొచ్చింది పైన కబోర్డు కూడా క్లీన్ చేయాలన్నట్టు. ఇంకా పైన అంతా కూడా తీసేసి అక్కడ కూడా క్లీన్ చేసుకుంటున్నాను. అండ్ నేను ఇక్కడ చేసిన ఒక మంచి పని ఏంటంటే స్టిక్కర్ ఉంటుంది కదండి, వాల్ స్టిక్కర్స్. సో నేను వాల్ స్టిక్కర్స్ అవి వేసుకున్నప్పుడు మిగిలిపోయిన వాల్ స్టిక్కర్ అయితే ఇలా కబోర్డ్స్కి వేసేసాను. సో దానివల్ల నేను క్లీన్ చేసే
చేసేసుకునేటప్పుడు జస్ట్ క్లాత్తో తుడిచేసుకుంటే సరిపోతుంది. ఇంకా ఆ పేపర్స్ మార్చుకునే పని అయితే ఉండదు. సో హ్యాపీగా వెట్ క్లాత్తో తుడిచేసుకుంటే క్లీన్గా అయిపోతుంది. అండ్ నేను సర్దుకోగా మిగిలిన సరుకులన్నీ కూడా ఒక డబ్బాలో అయితే పెట్టేసుకుంటానండి. సో ఎప్పుడు కావాలంటే అప్పుడే తెచ్చుకుంటాను. ముందుగా ఎక్కువ స్టాక్ అయితే తెచ్చి పెట్టుకోవట్లేదు ఈ మధ్య. సో ఎప్పుడు కావాల్సినవి అప్పుడే తెచ్చేసి పెట్టుకుంటున్నాను. ఇంకా సామాన్లు కూడా పాడవకుండా ఉంటుంది. అండ్ మిగిలిపోయినవి ఈ డబ్బాలో పెట్టేసి సైడ్కి అయితే పెట్టేసుకుంటాను. అండ్ మాకు కబోర్డ్స్లోని పేపర్స్ అవి నేను ఇప్పటి వరకు వేయలేదండి. ఎందుకంటే పాప ఎప్పుడు చించేస్తూ ఉండేది. సో ప్రతిసారి వేసిన ప్రతిసారి తను తీసి చించేయడమే పని అయిపోయింది. సో కాబట్టి నేను ఇప్పటి వరకు కూడా పేపర్స్ అయితే వేయలేదు. ఇంక ఇప్పుడు తను అలా లాగడం అది తగ్గిపోయింది కాబట్టి ఇంకా పేపర్స్ వేసేసి ఈ స్టీల్ డబ్బాలు అలానే మిక్సీ జార్స్ ఇవన్నీ కూడా పెట్టుకుంటున్నాను. సో మిక్సీ జార్స్ అయితే నేను ఆల్మోస్ట్ అన్నీ యూస్ చేసేస్తానండి. ఈ మధ్య అయితే నేను గ్రైండర్ అనేది చాలా వరకు తక్కువ యూజింగ్ అయిపోయింది. అస్సలు యూజ్ చేయట్లేదు గ్రైండర్ అనేది. ఎక్కువగా నేను వాడేది మిక్సీనే వాడేస్తున్నాను. సో నాకు రుబ్బులు కూడా చక్కగా నలిగిపోతుందండి మిక్సీలోని. సో కాబట్టి నా గ్రైండర్ అవసరం అయితే పడట్లేదు ఈ మధ్య. సో ఇంకా మా ఇంట్లో ఉన్న స్టోరేజ్ బాక్సులన్నీ కూడా నేనైతే ఇక్కడ పెట్టేసుకుంటున్నాను. ఇవన్నీ నేను అత్తమ్మకు పంపించేద్దామని చెప్పేసి సైడ్కి పెట్టేశానండి. కానీ ఇప్పుడప్పుడే వెళ్ళం కాబట్టి ఇంకా తీసేసి వాడేసుకుందాం అన్నట్టు ఇంక మొత్తం అన్నీ తీసేసాను. అండ్ ఇవి వచ్చేసి నేను వెజిటేబుల్ కోసం తీసుకున్న స్టోరేజ్ బాక్సులండి. సో అవి ఏంటంటే ఇప్పుడు వెజిటేబుల్స్ అప్పుడే తెచ్చుకుంటున్నాను కాబట్టి ఇంక వీటి అవసరం కూడా లేదు. కాబట్టి ఇంక నేను కబోర్డ్స్లో అయితే పెట్టేశాను. సో ఇవన్నీ నాకు ఆల్మోస్ట్ ఇంకా యూజ్ అవ్వలేని వస్తువులండి. ఒక ప్లాస్టిక్ బాక్సులు మాత్రమే యూజ్ అవుతాయి కర్రీస్ అవి వేసుకోవడానికి. సో ఇంకా అవుట్పుట్ అయితే ఇదండి. కొన్ని డేస్ తర్వాత నేను పిక్స్ అయితే పెడుతున్నాను. అంటే కొంచెం మార్పులు చేర్పులు చేసేస్తూ ఉంటాను ఎప్పటికప్పుడు. సో ఇక్కడ ఈ బాక్స్ ఉంది కదా, ఈ బాక్స్లోని నేను ఏవైతే కవర్స్ ఉంటాయో ప్లాస్టిక్ కవర్స్ అవి ఇస్తారు కదా బయటికి వెళ్ళేటప్పుడు, ఈ కవర్స్ అన్నీ కూడా నేను దగ్గరికి ఫోల్డ్ చేసేసి ఈ బాక్స్లోనైతే పెట్టేసుకుంటాను. సో ఈ బాక్స్ కూడా నేను గ్రాసరీస్ అవి పెట్టుకుంటాను కదా, సో అక్కడైతే పెట్టేసుకుంటాను. అండ్ ఇక్కడైతే నేను ఎక్కువగా కళాయిలు అవి పెట్టుకుంటూ ఉంటానండి. కబోర్డ్ అంతా ఒకటే కబోర్డు. ఒకవైపు అయితే నేను స్టీల్ డబ్బాలు మిక్సీ జార్స్ పెట్టుకున్నాను. అండ్ ఇంకొక వైపు అయితే ఇలా కళాయిలు అవి ఆర్గనైజేషన్ అయితే చేసుకున్నాను. ఇంతకు ముందు అయితే నేను ఫస్ట్ టైం పేపర్స్ అవి వేసినప్పుడు టేప్ వేసేసానండి. ఇప్పుడైతే పాప లాగదు కాబట్టి నేను టేప్ అయితే వేయలేదు, జస్ట్ నార్మల్గా అయితే పెట్టేసుకున్నాను. అండ్ నేను ఏవైతే ఎక్కువగా యూస్ చేస్తానో అవన్నీ నాకు అనుకూలంగా ఉన్నట్టు ఈ కబోర్డ్లో అయితే పెట్టుకున్నాను. అలానే ఈ గిన్నె కూడా ఎక్కువగానే యూస్ చేస్తూ ఉంటానండి. రైస్ కుక్కర్ కూడా యూస్ చేస్తాను. సో అవసరమైనవన్నీ అలా అవైలబుల్గా పెట్టుకున్నాను. అండ్ ఇక్కడ డస్ట్బిన్ అది క్లీన్ చేసేసే పెట్టానండి. కాకపోతే ఆ కిందనంతా కూడా క్లీన్ చేయలేదు, మెస్సీగా అయిపోయింది. సో ఇప్పుడు ఇదంతా నేను క్లీన్ చేసుకోవాలి. సో ఫస్ట్ అయితే నేను వాటర్ వేసేసి ఈ పైప్ అయితే తీసేస్తానండి. ఇంతకు ముందు అయితే డైలీ చేసేదాన్ని ఇక్కడ క్లీనింగ్ అనేది. ఎందుకంటే మాకు వాటర్ లీక్ అయిపోయి ఇక్కడ నుండి దోమలు వచ్చేవండి. సో కాబట్టి అప్పుడు రోజు క్లీన్ చేసేదాన్ని. ఇప్పుడైతే షింక్ రిపేర్ అది చేయించేసాను. సో దానివల్ల రోజు క్లీన్ చేయాల్సిన పని అయితే లేకుండింది. సో ఇప్పుడైతే నేను మంత్లీ వన్స్ అయితే ఇక్కడ క్లీన్ చేసేసుకుంటాను. ఈ కిందనైతే నేనేమీ యూజ్ చేయనండి. ఓన్లీ డస్ట్బిన్ అలానే దేవుడి సామాన్లు క్లీన్ చేసే పౌడర్స్ అయితే పెట్టుకుంటాను. సో ఇక్కడైతే నేను మిక్సీ గ్రైండర్ కూడా క్లీన్ చేయాలి. ఎప్పటికప్పుడే తుడిచేసుకుంటూ ఉంటానండి. సో మళ్ళీ అది పూర్తిగా పాడయ్యాక తుడుచుకునే కన్నా ఎప్పటికప్పుడు తుడుచుకుంటే బాగుంటుందని చెప్పేసి ఎప్పటికప్పుడే క్లీనింగ్ అయితే చేసేసుకుంటాను. కాకపోతే ఇక్కడ కొంచెం గ్లాస్ క్లీనర్తో అలా పైన అంటే డస్ట్ అంతా క్లీన్ చేశాను కదండి. సో కాబట్టి కొంచెం అలా కోలిన్ కొట్టేసి లైట్గా క్లీన్ చేసేసుకుంటున్నాను. అంతకు ముందైతే ఇలా ఉండేదండి, ఇప్పుడైతే ఇలా ఉండింది. అండ్ మొత్తం పని అంతా కూడా అయిపోయిందండి. ఇంకా చిన్న చిన్న వర్క్స్ అయితే ఉన్నాయి. ఇంకా ఆల్మోస్ట్ ఈవినింగ్ అయిపోయింది నేను ఈ పని అంతా చేసుకునేసరికి. కిచెన్ సర్దుకోవడం, తుడవడం, క్లీన్ చేయడం అంటే మామూలు విషయం కాదండి. ఇవన్నీ నీట్గా చేసుకోవాలి, డీప్గా క్లీన్ చేయాలి అంటే ఎలా లేదన్నా ఒక పూట పని అయితే పట్టేస్తుంది. సో నాకైతే ఇంకా తక్కువ సామాన్లే ఉంటాయండి. సో నేనైతే చేసేసరికి మార్నింగ్ స్టార్ట్ చేస్తే నాకు మధ్యాహ్నంకి అంతా మొత్తం క్లీనింగ్ అంతా కూడా అయిపోతుంది. సో నేను ఇంకా ఇలా మంత్లీ వన్స్ అయితే క్లీన్ చేసుకుంటాను. మ్యాక్సిమం నాకు గోడల మీద ఏమీ పడదండి. సో నేను ఎప్పటికప్పుడే క్లీన్ చేసుకుంటూ ఉంటాను కదా, ఎక్కువగా గోడ మీద అయితే తుల్లకుండా చూసుకుంటాను. సో ఇలా మంత్లీ 2 monthsకి ఒకసారి చేసేటప్పుడు మాత్రం మొత్తం డీప్గా అయితే ఇలా మొత్తం ఫస్ట్ నుండి లాస్ట్ వరకు గోడలన్నీ కూడా కడిగేసుకొని ఈ బండలన్నీ కూడా తుడిచేసుకుంటాను.
సో ఇంక ఇలా క్లీన్ చేసేసిన తర్వాత లాస్ట్కి అయితే ఒక డ్రై క్లాత్తో మొత్తం అంతా కూడా క్లీన్ చేసేసుకుంటానండి. సో అప్పుడు నాకు పని తొందరగా అయిపోయినట్టు మొత్తం అంతా కూడా ఆరిపోతుంది. సో ఈ సైడ్ గోడలు అన్నీ కూడా నేను క్లీన్ చేసేసుకుంటూ ఉంటాను. ఇవి కూడా నేను ఎప్పటికప్పుడే చేసుకుంటానండి. మంత్లీ వన్స్ అయితే కాదు, డైలీ అంటే 2-3 డేస్కి ఒక్కసారైనా ఇలా సైడ్స్ వాల్స్ అంతా కూడా క్లీన్ చేసుకుంటాను. సో ఏంటంటే సబ్బు అది యూస్ చేస్తూ ఉంటాం కదండి, గిన్నెలు తోమేటప్పుడు అంతా సబ్బు ఆ చుట్టుపక్కల పడుతూనే ఉంటుంది. సో కాబట్టి ఎప్పటికప్పుడే క్లీన్ చేసుకుంటూ ఉంటాను. సో ఫైనల్గా లుక్ అయితే ఇలా ఉండిందండి. మొత్తం క్లీన్ చేసేసిన తర్వాత అలా ఉంది. అండ్ ఇక్కడ వచ్చేసి కిందన నేను ఒక ప్లేస్లో అయితే కొన్ని సామాన్లు అలా వరుసగా పెట్టుకుంటానండి. సో ఆ ప్లేస్లో ఏంటంటే ఏమైనా మరకలు ఉంటే నేను జస్ట్ వెట్ క్లాత్తో అలా తుడిచేస్తూ ఉంటాను. సో ఎక్కువగా అయితే ఏమీ ఉండవండి. ఒకవేళ ఎక్కువగా ఉన్నట్టయితే కొంచెం బాత్రూమ్ క్లీన్ చేస్తాం కదండి, బాత్రూమ్ షింక్ అయితే క్లీన్ చేస్తాం కదండి, దాని పేరైతే నాకు సరిగ్గా గుర్తులేదు, మర్చిపోయాను. సో అది కొంచెం వేసేసి ఒక 5 మినిట్స్ తర్వాత క్లీన్ చేసేసుకుంటే నీట్గా వచ్చేస్తుంది. సో ఇప్పుడు వరకు అయితే నాకు దాని అవసరం అయితే పడలేదు. మొత్తం అన్నీ క్లీన్ చేసేసాను, కానీ ఈ డబ్బా ఒక్కటి మాత్రం మర్చిపోయాను. సో అది ఆ తర్వాత అయితే క్లీన్ చేసేసుకున్నాను. అండ్ ఇక్కడ చూసారు కదా, ఇలా వెజిటేబుల్స్, టమాటాలు ఇలా పెట్టుకుంటాను. నాకు అవసరమైనవి అనుకూలంగా ఉండేటట్టు పెట్టుకుంటాను. సో ఈ పక్కన అయితే ఈ స్టోరేజ్ బాక్స్ డబ్బా అయితే పెట్టేసుకున్నాను. కొన్ని డేస్కి లుక్ అయితే ఇలా ఉండిందండి. ఇంకా ఫైనల్ అనుకోవచ్చు, ఆల్మోస్ట్ పనంతా అయిపోయింది. ఇక్కడ ఏంటంటే ఈ అట్ట అనేది చాలా బ్యాక్ పెట్టింది. సో బాగా పాడైపోయింది. సో కాబట్టి ఆ అట్ట తీసేసి వేరే కొత్త అట్ట దాని సైజుకి అయితే కట్ చేసేసుకొని పెట్టుకున్నాను. అండ్ ఈ స్టాండ్స్ అయితే నిజంగా నాకు చాలా చాలా హెల్ప్ అయ్యాయండి. సో ఎలా అంటారా, నేను చిన్న చిన్న గాజు కంటైనర్స్ అయితే తీసుకున్నాను కదా, సో అవన్నీ కూడా నేను ఇక్కడే స్టోరేజ్ చేసుకున్నాను. సో దానివల్ల నాకు వంట చేసేటప్పుడు తడువుకునే పని ఉండకుండా పక్కనే ఉంటాయి కాబట్టి అన్నీ తొందరగా తీసేసి నాకు వంట చేసుకోవడానికి అయితే చాలా అనుకూలంగా ఉండింది. సో ఇలా పైన అంతా కూడా పాపకి సంబంధించినవి అలా పెట్టుకుంటాను. ఏదైనా అనుకూలంగా ఉండేటట్టు పెట్టుకుంటాను. కిందనంతా కూడా మసాలా పౌడర్స్, అలానే ఉప్పు కారాలు అయితే పెట్టుకుంటాను. సో ఇక్కడైతే మొత్తం ఈ గాజు కంటైనర్స్ క్లీన్ చేసేసాను కదండి, వాటిలోకి అయితే ఈ మసాలా పౌడర్స్, అలానే ఉప్పు కారాలు అన్నీ కూడా వేసేసి ఇవైతే మూత పెట్టేసి ఇంకా స్టోరేజ్ అయితే చేసేసుకుంటున్నాను. సో ఇంకొక విషయం ఏంటంటే, మనం ఎప్పుడు కూడా మసాలాలు అనేవి కొంచెం కొంచెంగా తీసేసుకొని మిగతావన్నీ కూడా ఫ్రిడ్జ్లో పెట్టుకోవడం చాలా బెటర్ అండి. సో మనం మొత్తం వాడేటప్పటికి ఇవి బయటే ఉంటాయి కదా, పాడైపోయే ఛాన్సెస్ అయితే ఉంటాయి. సో నేను కొంచెం కొంచెంగా తీసి వాడుకుంటూ ఉంటాను. సో ఇక్కడైతే మొత్తం అంతా పనంతా అయిపోయిందండి. ఇంకా డోర్స్ ఒక్కటే క్లీన్ చేయాలి. సో ఇంకా డోర్స్ కూడా క్లీన్ చేసేసుకుంటున్నాను. వైట్ డోర్స్ కదండి, సో అందంగా కనిపించదు ఎప్పటికప్పుడే క్లీన్ చేసుకోకపోతే. సో ఇదండి ఈరోజు వీడియో అయితే. హోప్ యూ వీడియో మీకు నచ్చిందని అనుకుంటున్నాను. నా వీడియో కనుక నచ్చినట్టయితే ప్లీజ్ లైక్ చేసి, షేర్ చేసి, కామెంట్ కూడా చేయండి. అలానే మర్చిపోకుండా సబ్స్క్రైబ్ చేసుకొని పక్కనే ఉన్న బెల్ ఐకాన్ యాక్టివేట్ చేసి ఆల్ నోటిఫికేషన్ని క్లిక్ చేయండి. ఫస్ట్ నుండి లాస్ట్ వరకు వీడియో చూసిన ప్రతి ఒక్కరికి థ్యాంక్ యూ సో మచ్ అండి, ఇంత ఓపిక్గా నా వీడియో చూసినందుకు. సో వీడియోని అయితే ఖచ్చితంగా ఒక లైక్ అయితే ఇవ్వండి. ఇంకా రేపు మంచి వీడియోతో కలుద్దాం. థ్యాంక్స్ ఫర్ వాచింగ్. బాయ్ బాయ్. హ్యావ్ ఏ నైస్ డే.